রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 1400 বছর আগে ভবিষ্যৎবাণী গরি গেইয়্যে। বনি ইসরাইল 73 ফেরকা অইবো। আঁর উম্মত, বনি ইসরাইল 72 ফেরকা, আঁর উম্মত 73 দলে বিভক্ত অইবো। কুল্লুহুম ফিন্নার ইল্লা মিল্লাতুন ওয়াহিদা। উগ্গুয়া ফার্টি উদা বেহেস্তত যাইবো, আর গুন বেগ্গুন জাহান্নামত যাইবো, নাউজুবিল্লাহ। উগ্গুয়া ফার্টি উতরা আঁই ফরিগিয়ি দে, যদি আঁই ফরিগিয়ি দে অয়, আল্লার হাঁছে শুকরিয়া আদায় গরো। কিলা ওয়া মান ইয়া রাসূলাল্লাহ, দয়ার নবী, এক ফার্টি উন হন? ক্বালা মা আনা আলাইহি ওয়া আসহাবি। যিবা আঁর অনুসরণ গরিবো এবং আঁর সাহাবায়ে কেরামর অনুসরণ গরিবো, ইবাই একমাত্র ফেরকায়ে নাজিয়া, ইবাই একমাত্র জন্নতি ফার্টি, আলহামদুলিল্লাহ। আঁরা রসুলর অনুসরণ গরি না ন গরি? হঅ না, মাতো না। রসুলর অনুসরণ, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সুন্নত যারা অনুসরণ গরে, ইতারারে হঅ দে সুন্নি। জাইল্লার হাম গরে দে ইতারারে হঅ দে জাইল্লা, অয় না? হনদিন জাল লইয়েরে বিলত ন যায়, ইবারে জাইল্লা হইবো না? মাতো না, ন মাতো কিয়া? আইল্লা হইবাল্লাই বুলি আল জোয়াল টোয়াল লইয়েরে যা ফরিবো, ফরিবো না ন ফরিবো? নাকি এনে গরন না যে ঠেং দুনান তুলি বই রইলে ইবারে আইল্লা হইবো? 1 কেজি দুধ বেচিলে ইবারে হনদিন গোয়াল ন হইবো। হঁত্তে 1 কেজি বেইচ্চে দে ইবারে গোয়াল হইবো না? দুধর লই মাখাজুখা অওয়া ফরিবো। মাস্টর হইবাল্লাই ইস্কুলর মাইদ্যে মাস্টরি গরা ফরিবো। ইমাম হইবাল্লাই মসজিদর মাইদ্যে ফাঁচ ওয়াক্ত নমাজ ফরা ফরিবো। খতিব হইবাল্লাই বুলিয়েরে মিয়া জুমার দিন খুতবা দিয়া ফরিবো। মোবাল্লেগ হইবাল্লাই তবলিগ গরা ফরিবো, ফারায় ফারায় মাইনষর দ্বারে দ্বারে যা ফরিবো। তদরূপ সুন্নি হইবাল্লাই সুন্নত থাআ ফরিবো, সুবহানাল্লাহ। সুন্নত থাআ ফরিবো না ন ফরিবো? রসুলর সুন্নত ন থাইলে সুন্নি হঅন মানে ইয়াত্তুন বাটফার আর পৃথিবীত নাই। ইবা বাটফারি গরইন্না। সুন্নি অইবাল্লাই আল্লার হাবিবর সুন্নত লাইবো। ও সুন্নি ভাইয়ল, মদিনার আশেক বনো। আঁরাও মদিনার আশেক। আঁরাও আল্লার হাবিবর উঅর দরুদ শরীফ ফরি, আঁরাও আল্লার হাবিবরে সালাম দি। ও ভাইয়ল, বন্ধুঅল, ও ফারাইল্যল, মসজিদত ঢুকতে আল্লার নাম লইয়েরে ঢুকি, আল্লার নবীরে সালাম দি ঢুকি। হন হনে সালাম দিয়ো মসজিদত ঢুকতে চা, হঅ চা? সালাম হজনে দিয়ো? উগ্গুয়ায়ও আত তুলি, আলহামদুলিল্লাহ, উগ্গুয়া দুয়ায় সালাম দিয়্যে। যারা ফাঁচ ওয়াক্ত নমাজ ফরিবো, মসজিদত ঢুকতে আল্লার হাবিবরে সালাম দিবো। আর যাত্তুন নোয়াজ দোয়া নাই, ইতে হঁত্তে মিলাদ মাহফিল এক্কান আইলি, ইয়ানর মাঝে সালাম দেদ্দে। ইয়ো অজু হালাম আছে না নাই হইত ন ফারে। আবুল বিড়ি টানি টানিয়েরে সালাম। আল্লায় ফানা দিয়ক। ও ভাইয়ল, বুঝিবাল্লাই হইদ্দি। বিসমিল্লাহি ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ। আঁরা ফাঁচ ওয়াক্ত নমাজত ফাঁচবার মসজিদত গল্লতে ফইল্লা আল্লার নাম লইর, তারফর আল্লার হাবিবর উঅর দরুদ শরীফ ফরির, হুজুররে সালাম দির, আলহামদুলিল্লাহ। ফাঁচ ওয়াক্ত নমাজর মাইদ্যে ইস্তিরি দিয়া হোত্তা গদ্দি, খুশবো লাগাই, অজু বানাই, আত্তাহিয়াতু সুন্দর গরি বইয়েরে, মিয়া দুজানুয়া বইয়েরে, আল্লার হাবিবরে সালাম দির, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সালাম দির নে ন দির? আত্তাহিয়াতু ফরো না ন ফরো? হনে সালাম দিয়ে দে আল্লার নবীরে? আল্লায় সালাম দিয়ে দে। আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লার হাবিবে যেত্তে মেরাজ শরীফ গেইয়্যে, আল্লার লাই নাস্তা লই গেইয়্যে। আল্লার লাই নাস্তা হনো মিষ্টি লই গেলে ন অইবো। আল্লার যোগ্যতা হিসাবে হাদিয়া লই যা ফরিবো। মানুষর হাইসিয়ত হিসাবে, মানুষর যোগ্যতা হিসাবে মাইনষর লাই মাইনষে হাদিয়া লই যায়। আল্লার লাই কি লই গেইয়্যে? আত্তাহিয়াতু লিল্লাহ, ওয়াস সালাওয়াত, ওয়াত তাইয়্যিবাত। ইন আল্লার লাই বুলি হাদিয়া লই গেইয়্যে, আলহামদুলিল্লাহ। তই নবীরে আল্লায় কি গরের? স্বাগতম জানার, ওয়েলকাম জানার। আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও নবী, কিয়ামত ফইয্যন্ত যত অনর উম্মত অল আইবো, অনরে আঁই হোদায় যেইভাবে সালাম দি, এইভাবে সালাম দিবো। সুবহানাল্লাহ। আঁরা সালাম দি না ন দি? ফাঁচ অক্ত নমাজ ফরি না ন ফরি? দরুদ শরীফ ফরি না ন ফরি? এর ফরও যুদি ওয়াবি হস দে, তইলে হালিয়া কেয়ামতর মাঠত ধইরগম। জিব্বা হাডি লইয়ুম। দুনিয়ার মইধ্যে হনো ওয়াবি নাই। ইন হতিন ষড়যন্ত্র। মুসলমানরে ফরস্ফররে বিচ্ছিন্ন গরিবার উগ্গা ষড়যন্ত্র। মসইদ লই, মাদ্রাসা লই, আজিয়া ফাড়ায় মহল্লায় হিন্দু অলে ফিডেদ্দে, মাথাত হনো বেথা নাই। কিন্তু মুসলমানে মুসলমানে কেয়ারে কেয়ারে মানি ন ফারির। সব সময় হিন্দু অলর লই সম্পর্ক, নাউজুবিল্লাহ। যে সমস্ত মুসলমান নামধারী হিন্দু অলর লই সম্পর্ক, উন মুসলমান নামে কলঙ্ক। এইল্লা মুসলমান ইসলামে ন চায়। ডক্টর ইকবাল মরহুম বউত বড় উগ্গা দার্শনিক দুনিয়ার মইধ্যে গুজরি গেইয়ে, ভাইয়ল বন্ধুঅল। মুসলমানর মইধ্যে কেনগরি ঐক্য গরিগি। منفعت ایک ہے اس قوم کی، نقصان بھی ایک، ایک ہی سب کا نبی، دین بھی ایمان بھی ایک، حرم پاک بھی، اللہ بھی، قرآن بھی ایک، کچھ بڑی بات جو ہوتی ہے مسلمان بھی ایک۔ ডক্টর ইকবাল রহমতুল্লাহ আলাইহি বয়ান ফরমাদ্দে, আঁরার মুসলমানর লাভ ক্ষতি এক, আঁরার মুসলমানর ধর্ম এক, মুসলমানর কোরআন উগ্গুয়া, ধর্মর মইধ্যে হনো ভেদাভেদ নাই। إن الدين عند الله الإسلام। আল্লার হাঁছে মনোনীত ধর্ম একমাত্র ইসলাম। সুন্নিয়নে যেন ধর্ম ইসলাম বুলি হয়, যারারে ওয়াবি হর, ইতারা ইসলাম হঅ না নাকি আরেক্কান হঅ? মাতো না। কোরআন 30 ফারা কোরআনও এক। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লার হাবিব হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও এক। আমি যে হেরম শরীফর মইধ্যে বছরে বছরে কোটি কোটি মানুষর সমাগম, ওরে এডে হত রকমর মানুষ আল্লার জাত, আল্লাহ তাআলায় দেহাইয়্যে, হত রকমর জাতর মানুষ এই বাইতুল্লাহ শরীফর মইধ্যে, আল্লাহু আকবার, একত্রিত অইয়েরে তোয়াফ গরেদ্দে, মাতামাতি নাই। হত রকমর মানুষ। এডে আত সিনার উতো বাঁধের, আত নাভির নিচে বাঁধের, আত এরি দিয়েরে নামাজ ফরের। হত রকমর মানুষ আল্লার রুয়ে জমিনত্তুন আইস্যে দে, ফরস্ফরর মইধ্যে হনো ইখতিলাফ নাই, হনো দ্বন্দ্ব নাই, বেউন এক্কুবারে কি গরের? তোয়াফ গরের। বেউন এক্কুবারে আল্লার হাবিবর জিয়ারত গরের। এডে আইয়েরে কা বিচ্ছিন্ন অইতো? ও ভাইয়ো, মাইনষর অন্তরর মইধ্যে হষ্ট ন দিবা। মুসলমানরে ওয়াবি হই, লামজাবি হই, মানুষরে হষ্ট ন দিবা। মক্কা শরীফ ভাঁই ফেলো গই, মনে হইলে শরাব হঅ গই, বড় গুনাহ, গুনাহে কবিরা। می‌خورم از هفت سو جو آتش اندر کعبه زن، ساکن بتخانه باش و مردم آزاری مکن. গম ন লাইলে শরবত হঅ গই, শরাব হন বড় গুনাহ, গুনাহে কবিরা। যিয়ানল্লাই আল্লায় কোরআন শরীফর মইধ্যে শাস্তির বিধান রাইখ্যে। বোতল হন বড় গুনাহ, শরাব হন, গাঁজা হন, মদ হন, আফিন। এত বড় জঘন্য অফরাধ গরিগিয়ো, মক্কা শরীফ ভাঁই ফেলাইয়্যো, কোরআন শরীফ জ্বলাই দঅন বড় গুনাহ, বুত অলর উয়ারে থাগন বড় গুনাহ। কিন্তু মনত রাইক্যো, উগ্গুয়া মুসলমানর দিলর মইধ্যে হষ্ট দঅন ইয়াত্তুন বড় গুনাহ, নাউজুবিল্লাহ। উগ্গুয়া মুসলমানর দিলত হষ্ট দঅন হারাম। ইজা হারাম। আজিয়া ওয়াবি হই, এন হই, গালদি যেন আইয়্যে এন যে বয়ান গরো, দিন উগ্গুয়া আইবো, হিসাব লইবো আল্লাহ। হিসাব আল্লায় লইবো। এ হতাল্লাই ভাইয়ল, আঁই হনো ওয়াইজ গরিবাল্লাই বইস্যি দে নয়, আঁর ভাই মৌলানা আব্দুস সবুর হেলালি সাব বউত জরুরি বয়ান গরে। হজরতে অনরারে বয়ান গরিবো এশা ফইয্যন্ত। ইয়ার ফরে আঁরার মৌলানা আব্দুল্লাহ মারুফ সাব আইগিয়ে গই, হাঁছে আইস্যি। তই এই হিসাবে আঁই এক্কান হতা হই, মুসলমান ভাইয়লর ফতি আঁই এক্কান আবেদন গরিগিয়ুম, আঁরা ফরস্ফর বিচ্ছিন্ন ন অই, যেই অবস্থা চলের বর্তমান, বিশ্বব্যাপী যেই অবস্থা চলের, মুসলমানরে নিধন গরিবাল্লাই, মুসলমানর মূলোৎপাটন গরিবাল্লাই বিশ্বব্যাপী ষড়যন্ত্র চলের। ও মুসলমান ভাইয়ল, বিচ্ছিন্ন ন অই, মসইদ লইয়েরে কেরেঙ্কাল ন গরিগিয়ুম, মসইদর সভাপতি অইবাল্লাই ইমামতি গরা ফরিবো। খুতবা দিত্তারে দে এইল্লা মানুষ লাইবো। নমাজর মসাইল সম্পর্কে বিশেষজ্ঞ লাইবো। কিচ্ছু ন জানি উদে সভাপতি অইল ন। মসইদর মইধ্যে ফরস্পর সমগ্র মুসলমানর মসইদ। এডে ফলানার বাড়ির মানুষ আইত ন ফারিবো, উইতার বাড়ির মানুষ আইত ন ফারিবো, এইল্লা অই ন ফারে। মসইদ ইয়ান সমস্ত মুসলমানর মসইদ। ایک ہی صف میں کھڑا ہو کہ یہ محمود و ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندۂ ایاز۔ মুসলমানর মসইদ, সমগ্র মুসলমান বেউন মিলি জুলিয়েরে, সাধনপুরর মানুষ বেউন একত্রিত অইয়েরে, ফরস্পর একজনত্তুন একজন বিচ্ছিন্ন ন অইবা। আল্লাহ তাআলায় আঁরা ফইত্যেকরে বুঝিবার আমল গরিবার তৌফিক দান গরক। ফরস্পর এখতেলাফ ন গরি, বিচ্ছিন্ন ন অই, বেউনে মিলিয়েরে মসইদ্যান কেনগরি চলিবো, মসইদর কেনগরি উন্নয়ন অইবো, ইমামর বেতন কিভাবে দেয়া যাইবো, ইয়ান অইয়ে দে মসইদ লইয়েরে হনো রাজনীতি নাই, মসইদ লইয়েরে হনো দলাদলি নাই। এ হতাল্লাই ভাইঅল, বন্ধুঅল, আঁরা ফরস্পর, আঁরার মানুষ অলর মইধ্যে আল্লাহ তাআলায় এত্তেফাক, এত্তেহাদ ফয়দা গরি দঅক। আঁরার ভুতরে আল্লাহ তাআলায় এক্কান অশেষ অনুগ্রহ আল্লাহ তাআলায় নাজিল গরক। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.